Tripura hasteni mangpili belai kheno uanamasingcha mangpili kasai phaikha. Obo haino tokma barma se salbaro samung sitra khlainairokni salbar ya sal brum brumno romjaknani, bujaknani obo hai mangpilirok kasai tongkha. Obo haino Sidai Naimwthangkhor DC kamini Rahul Debroto ni nogo CD drug no khobwi kwbangma illegal raida chayatwi samung sitra khlai tongmani samungrokno naituknani chengma bai Mohanpur SDPO ni chaitokmung bai Ashish Gupta ni chaitokmung bai obo haino nogo thangwi romwi mankha joto samung sitra khlaimani manwi khwnwirokno. Obo haino mangpili kasai phaikha Nokbar News mangpili bwkhaktwi. কাল রাত্রে, মানে গভীর রাত্রে একটা গোপন সংবাদের ভিত্তিতে আমরা সিদাই পিএস এর অন্তর্গত ডিসি পাড়াতে একটা অভিযান করি। গোপন খবরটা এরকম ছিল যে ওই এরিয়ার একটা বাড়িতে প্রচুর পরিমাণে নেশাদ্রব্য মজুদ আছে। সেই হিসাবে আমরা 104 battalion BSF, 124 battalion CRPF হেজামারাতে যা আছে, সিদাই এবং লেফাঙ্গা থানা জয়েন্টলি ওই বাড়িতে রেড করি। রেড করার পর এক্সিকিউটিভ ম্যাজিস্ট্রেটও সাথে ছিলেন। রেড করার পর আমরা 220 বোতল অ্যাসকফ কফ সিরাপ এবং 10.9 কেজি আমরা গাঁজা উদ্ধার করি। এগুলির বাজার মূল্য কত টাকা হবে? আনুমানিক 3 লক্ষ টাকার মতো। 3 লক্ষ টাকা। যার বাড়ির থেকে আটক করেছেন, কয়জনের বিরুদ্ধে মামলা করা হয়েছে? একজন, স্পেসিফিক একজনের বিরুদ্ধে আমরা মামলা করে নিয়েছি। আপনারা কি নাম বলবেন নাকি আইনের? এটা ইনভেস্টিগেশনের পর্যায়ে আছে, আমরা নামটা বলবো। স্যার, অ্যাড্রেসটা আবার বলবেন। ডিসি পাড়া, আন্ডার সিদাই পিএস। আসামিকে তাহলে কি এখনো গ্রেপ্তার করা হয়নি? আসামি বাড়িতে ছিল না তখন। আচ্ছা, পলাতক ছিল। পলাতক ছিল। চলছে, খোঁজ চলছে এবং এরকম অভিযান আমরা কন্টিনিউ করতে থাকবো এখন।